오늘은 삼성 야구장 야구하러 안녕하세요. 아 힘들어. 오 나이스. 안 올라가 18. 아씨. 와야 돼. 아, 왜 저로 가지? 여기로 오지? 야, 근데 감당이 안 되는데? 나 연습 좀 일로 같이 주잖아요. 많이 풀어요. 이제. 달리기! 하였다! 그렇지! 다 나오는데? We are light. 건강이 최고. 그리고 야, 다다음 주 월요일이면 며칠이지? 다다음 주? 그때 2.5단계지? 네, 그러겠죠. 28일까지잖아. 기다리고 있어요. 28일. 28일이야? 28일. 잠깐만 보시라 하셨어요? 아니야, 그 사장 만났고 금액 던졌고 이제 계속